హాయ్ అందరూ ఎలా ఉన్నారు? మా పిల్లలకి వైరల్ ఫ్లూ ఉందండి, ఇంకా తగ్గలేదు. అందుకే అన్నం సరిగా తినట్లేదు. అందుకోసమనే ఇంకా ఆఫ్టర్నూన్ లంచ్ కోసం పుల్కా చేశాను. పుల్కా, కీరా, కొంచెం రైస్ అండ్ కర్డ్ అండ్ చికెన్ అయితే కొంచెం తింటారేమో అని. కాఫ్ చాలా ఉందండి, అందుకనే. మీరు కోల్డ్ కాఫ్ ఉన్నప్పుడు ఏం చేసుకుంటారు అంటే జనరల్గా చికెన్ అయితేనే తినాలనిపిస్తుంది కదా అప్పుడు. ఇఫ్ యూ లైక్ ద వీడియో ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్స్ ఫర్ వాచింగ్.